ธิดาลาว ฉลอง 3 ล้านวิวของเพลงหอบฝันข้ามโขง อยู่ที่บ้านเกิด หอบข้าวหนมจากฝั่งไทยไปแจกจ่ายให้กับเพื่อนๆ ที่สำคัญที่สุดเพื่อนๆ ฮ้องเพลงหอบฝันข้ามโขงได้กันหมดทุกคน ขนาดยังบ่ทันดังส่ำคนอื่น แต่น้องยังเอื้อเฟื้อเผื่อแผ่ ถ้าหากว่าให้น้องธิดาลาวโด่งดังเปรี้ยงปังคับฟ้าเมืองไทย น้องจะช่วยเหลือคนขนาดใด คิดเอาละกัน ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งเกี่ยวกับน้องธิดาลาวลูกสาวของพ่อภู ศรีวิไล ขอยกย้ายซ้ายสวยมาจากน้องอาอาย สกุลนพร ลูกสาวของพ่อนก พงศกร มื้อเช้านี้บ่ได้เฮ็ดคลิปเฮ็ดข่าวแต่อย่างใด เพราะว่าติดภารกิจต้องได้ไปส่งมอบตู้ขายน้ำ จะเป็นขายกาแฟ แล้วก็จะขายอันน่ะพิซซ่านำเนาะ อยู่ตลาดน้อย อยู่น่ะแถวๆ บริเวณหมู่บ้านของลูกค้านั่นแหละ เฮาก็ได้ไปจัดส่งให้เขาเจ้าเนาะ ซึ่งเจบ่าวลาวก็เฮ็ดคลิปลงไปแล้วก็น่าจะเห็นแล้วแหละ ทุกคนก็ได้เนาะ ฝีไม้ลายมือเจบ่าวลาวก็ปูปูปาปานั่นแหละเนาะ พอเฮ็ดได้ส่ำนั้นล่ะ เอ้า มาเข้าสู่หัวข้อหลักของพวกเฮาก็แล้วกัน มื้อเช้านี้ก็บ่มีข้อมูลข่าวสารแต่อย่างใด และเจบ่าวลาวก็บ่มีเวลาแน่ ต้องได้ไปแต่เช้า ตอนที่ช่วงกำลังอันน่ะยกตู้ขึ้นเนาะ ใส่รถเครนยกตู้ขึ้น มาเห็นข้อมูลข่าวสาร แต่อยากเฮ็ดคลิปเฮ็ดข่าว แต่ว่ามันบ่ทัน บ่มีเวลา จนกระทั่งมาฮอดปัจจุบันนี้ กลับบ้านกินข้าวกินน้ำแล้ว จึงมีเวลามาอ่านข่าวให้ทุกคนฟัง มื้อเช้านี้อยู่ทางบ้านเนาะ บ้านแท้ๆ ของน้องธิดาลาวนั่นแหละ บ้านโพนยานาง ก็เห็นน้องธิดาลาวฉลอง 3 ล้านวิว ก็คือ 3 ล้านวิวแตกเป็นที่เรียบร้อยแล้ว เพลงหอบฝันข้ามโขง เพลงที่สร้างกระแสโด่งดังทั้งสองฟากฝั่งโขง จนเฮ็ดให้น้องธิดาลาวนำเอาขนมที่เอามาจากฝั่งไทย บ่ว่าจะได้จากผู้นั้น ได้จากผู้นี้ ได้จากอันน่ะทั้งหลวงตาหลวงลุงก็ว่าไป ได้จากพ่อฮักทั้งพัทยงพัทยา เอามาโฮมกันแล้วจึงมาเป็นของฝากของต้อน ฉลอง 3 ล้านวิว เอาไปแจกไปยายให้ ซึ่งมันเป็นภาพบรรยากาศที่ค่อนข้างว่าอบอุ่น แจ่มใส เจบ่าวลาวก็คิดในใจว่าคนแบบนี้บ่ คนดีขนาดนี้ ขนาดบ่โด่งบ่ดังส่ำคนอื่นก็ยังมีนิสัยเอื้อเฟื้อเผื่อแผ่แบ่งปัน แล้วเป็นหยังพวกเฮาจึงบ่พากันสนับสนุน พวกเฮาจึงบ่พากันกดไลค์กดแชร์ คนเฮ็ดดีแบบนี้น่ะ ต้องกดไลค์กดแชร์ ต้องสนับสนุน ถ้าเขาโด่งดังเปรี้ยงปังคับฟ้าเมืองไทยแล้วก็เมืองลาว เขายิ่งจะบ่ช่วยเหลือสังคมหลายกว่านี้บ่ อันนี้คือจุดสำคัญจุดเด่นที่น้องธิดาลาวมี อยากให้ทุกคนไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ขออนุญาตเจ้าของคลิป บ่ว่าจะจากช่องพ่อภู ศรีวิไล บ่ว่าจะเป็นจากของช่องแม่ของน้องออกน้องไอซ์ก็ว่าไป แล้วจึงมาพ้อกันในวาระต่อไปก็แล้วกัน มาแจก มาแจก มาแจกเพื่อน ไม่ให้ตรวจ เดี๋ยวไม่แจก แม่เตือนเขานำได้บ่น้อ เขาแถวนี่น้อ ธิดาแจกขนมเพื่อนๆ อ๋อ เมียวเมียวก็อยากได้ เออ เพื่อนๆ น้องๆ นั่นแหละ เพื่อนน้องๆ ในหมู่บ้าน จักขวบละลูก อยู่ ป.ใด ป.4 ป.เดียวกันเบิดเลยบ่นี่ มีแต่ผู้เป็นตะเปาะตะแปะตะออตะแอะอยู่หั่นน่ะ นักเฮียน นักเฮียน นักเฮียนอันหนีโฮงเฮียนมาบ่นี่ นักเฮียนหนีโฮงเฮียนมาฮับขนมแม่นี่ ต้องแปรงฟันด้วยนะคะ ไม่นั้นแข้วจะ แข้วจะแดง มันจะเป็นแข้วแฉแง ไม่นั้นแข้วจะได้ถอนแข้ว จะได้หลกแข้วเหมือนธิดาดินี่ ธิดายังถืกหลกเลย ธิดาถูกหลกแข้วเลยนะ ธิดานะ กินแล้วต้องแปรงฟันนะลูก เดี๋ยวได้หลกแข้วเหมือนที่ธิดาลาวนะ ธิดาลาวได้หลกแข้ว มีอะไรที่จะสามารถทำให้มีความรู้สึกได้ว่าเรามาแล้วเราจะได้รับ มาแจกของให้น้องๆ อยู่บ้าน โพนยานาง ออกจากบ้านแบบโดดเดี่ยวเดียวดาย ใครยังไม่ได้ ไร้ซึ่ง ยังไม่ได้ค่ะ ที่มันขึ้นใจ เด็กหญิงเตือนยัง เด็กหญิงเตือนยังไม่ได้ค่ะ ยกมือ เพราะว่าจุดหมายปลายทางที่เราจะไปเนี่ย คำว่ากรุงเทพมันกว้างใหญ่มาก แล้วกรุงเทพมันอยู่ที่ไหน คือเราไม่มีที่พึ่งทั้งทางกายและทางใจนะครับ ถ้ามาสัมผัสกับพ่อจริงๆ อาจจะแปลไม่ตรงตัว เพราะว่าบางทีเราพูดภาษาอีสานกับภาษากลางเนาะ เราก็อยากจะให้แบบว่าให้เป็นกลางๆ ไว้ ภาษาอีสานนำ ภาษากลางนำ เพื่อให้ทุกคนฟังและเข้าใจนะครับ นั่นก็คือคนที่เดินทางแบบคนเดียว เดินทางมาคนเดียว ออกจากบ้านแบบ มองง่ายว่าแบกเพียงแค่ความฝัน หอบความฝันเต็มบ่า ในความฝัน มีบ้านงามๆ หนึ่งหลัง รถจักรหนึ่งคัน แต่หวังให้แม่พ่อเพิ่นพอได้ขี่ เมื่อยามบ่ท้อ เพื่อวันหน้าต้องทำให้ดี มีแอบร้องไห้ เมื่อเจ้านายด่าซ้ำย่ำยี แต่ยังเป็นลูกจ้างที่ดี เมื่อรอเข้าฝันคืนเมือบ้านเฮา ฉลอง 3 ล้านวิวนะครับ ฉลอง 3 ล้านวิว ธิดาลาวศรีวิไล กับผลงานเพลงที่มีชื่อว่า ข้ามโขงนะครับ เห็นบ่ทุกคน คลิปแรกก็เป็นคลิปแจก และพ่อภูศรีวิไลก็อธิบายอยู่ในกล้องหั้นไปนำเนาะ รายละเอียดอยากเบิ่งคลิปเต็ม อยากเบิ่งคลิปยาว 8 นาที 9 นาที ก็ให้เข้าไปเบิ่งอยู่ที่ช่อง YouTube หลักของพ่อภูศรีวิไลก็แล้วกัน จะมีรายละเอียด เจบ่าวลาวก็ตัดเอามาเล็กๆ น้อยๆ มาประกอบคลิปเนาะ ไผบ่เข้าใจก็ให้ไปเบิ่งช่องของพ่อภูตื่มก็แล้วกันเนาะ คลิปแรกน้องธิดาลาวก็เป็นคนแจกขนม มีทั้งแม่เพิ่งเป็นผู้ช่วย ทั้งเอื้อยปาดก็ถ่ายคอกถ่ายคลิป ทั้งพ่อภูศรีวิไลก็ถ่ายคลิปเช่นเดียวกัน ตัดมาคลิปที่สอง มาเบิ่งดูว่าเด็กน้อยเหล่านี้ว่าเป็น FC แท้บ่ จะฮ้องเพลงธิดาลาวได้แท้บ่ หรือว่าจะมาจอบกินขนมซื่อๆ ดันฮ้องได้ มีเด็กคนหนึ่งน่ะ อายุราวๆ ประมาณ 5-6 ปีแหละ น้อยๆ กว่าหมู่อยู่ทางหน้าน่ะ ก็ฮ้องได้นำหมู่ ป๊าดโถ สมแล้วละกับเป็นหญิงสาวบ้านป่าเนาะ หญิงสาวบ้านป่า ธิดาลาว ลูกสาวของพ่อภูศรีวิไล เห็นบ่ล่ะ อยู่ในเมืองอาจจะบ่โด่งบ่ดังสู้กับคนอื่น แต่นางกลับไปบ้านดงบ้านป่าเมื่อใด เมื่อนั้นนางจะเป็นนางเอก อยู่ป่าดงพงไพร จะได้ใจ FC แฟนคลับ คนบ้านนอกคอกนา สมกับที่เขาเจ้าตั้งฉายาว่า ศิลปินรากหญ้าตัวจริง อันนี้แหละคือศิลปินรากหญ้าตัวจริง ไปเติบใหญ่อยู่ในป่าปูน ไปโด่งไปดังอยู่ในป่าปูน คันพ่อภูศรีวิไลบ่เอาไปกะอยู่กับตมกับโคลน อยู่กับขี้ฝุ่นอยู่ถนนเมืองลาวหั่นแหละ ขี่ไปหัวแดงหัวดำ ผลสุดท้ายออกจากบ้านนอกคอกนา ไปเติบใหญ่กลายเป็นดอกหญ้าในป่าปูน สมกับเพลงนี้อีหลีเลยท่านผู้ชม เอ้า สำหรับข้อย รู้สึกดีอกดีใจเว้ย สำหรับ FC แฟนคลับคิดแนวใด ให้คอมเมนต์มาประกอบความคิดความเห็นเนาะ เว้าความในใจของพวกเจ้าให้ข้อยฟังใต้คอมเมนต์แหน่ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดคลิปแบบนี้ต่อไป สำหรับคลิปนี้ สบายดี